জুরে কও, বাঁচাও ইমান, বাঁচাও দেশ। ওলি আল্লাহর তলোয়ার, শাহজালালের তলোয়ার। নারায়ে তাকবীর। দ্বীন ইসলাম, দ্বীন ইসলাম। নারায়ে রিসালাত। আজকে তকবীরর ধ্বনি বড় দেও, কারণ দুনিয়ার বেঈমান অকলে দেখউক, ই জমিনো আল্লাহর গুলাম অকল এখনো দুনিয়াত আল্লায় বাঁচাইয়া রাখছে। ঠিক নি না? ঠিক না? আজকে যে জানোয়ারর বাচ্চাইন্তে শাহজালালর মাজাররে শিরকর মরকজ কইয়া আখ্যায়িত করছে, আবারও কইয়ার, প্রকাশ্য তওবা করো, আর নাইলে জানিয়া রাখিও, ফুলতলি সাবর আওলাদ অকলে ডাক দিলাইলে ই জমিনো লাখ লাখ মানুষ কাফন শরীলো লইয়া ময়দানো নামতে বাধ্য অইযিবো। ঠিক নি? কাফন লইয়া ময়দানো নামি যিবো। ই জমিনর ইতিহাস আছে, ইতিহাস আছে। আব্দুল আহাদর লাখান লাখো মানুষ অকলে বন্দুকর সামনে বুক ফাতাইয়া দিয়া শহীদি দরজা নিবার লাগি পাগল অইযিবো। আল্লাহর ওলি অকলর ইজ্জত বাঁচানির লাগি ই জমিনো ইমানদার অকল আছে নি না নাই? মনে কররায় জঙ্গল খালি, বাঘ নাই, টের পাইছো না। আল্লাহর ওলি অকলর উত্তরাধিকার আল্লায় রাখছে। ইনশাআল্লাহ, যতদিন ই জমিনর মাঝে হক্কানি উলামায়ে হজরত অকল আছইন, অতদিন এই জমিনর মাঝে বেঈমান অকলর কুনু আখড়া অইতে দেওয়া যাবে না ইনশাআল্লাহ। জুরে কও, ঠিক নি না? ঠিক না? মনো রাখইন জানো, ভুল বেয়াদবি মাফ করইন জানো। মনর আবেগে আসলে বউত শক্ত কথা মাতা লাগে। আর ইতা আমরারে মাতাইবার লাগিও কয়েকদিন বাদে বাদে ইঞ্জেকশনে খান ছাড়ে। বিঙ্গুলর আড়িত মারে, বুঝে না, টেস্ট করে। ঠিক নি? ভাইরাল অইতো, কইছে আমার ভাই, ভাইরাল অইতো। ওই ভাইরাল অইতো। শুয়রর গুস খাস না নে, মানষে হুনবা নে, তুই কত বড় ভালা কাম করছস। দুনিয়াত ইলা আনকমন কাম কে করবো, পারলে খট্টাত গু কতখানি লইয়া খাইলে। দেখইন না, দুনিয়াত তো হুনছিলাম কুন দেশে এক বেটায় এক হোস্টেল না রেস্টুরেন্ট করছে, ইগু রেস্টুরেন্ট অইলে সারা বাথরুমর সরঞ্জাম দি। মাত বুঝছইন না? সারা বাথরুমর সরঞ্জাম, হেও তো ভাইরাল অইছে। হ্যাঁ? আশ্চর্য জিনিস, ই কি অবস্থা শুরু অইছে। আমার ভাই অকল, বন্ধু অকল, আমার বড় ভালা লাগলো আপনারার এলাকাত আইয়া। আমি আরো কয়েক বছর আগে একবার আইছলাম, আজকেও আইছি। অয়, আল্লার ওয়াস্তে আমার উপরে মনোকষ্ট নেইন না জানো। যোগ্য উলামায়ে হজরতে তশরিফ আনরা। আল্লায় যুদি হায়াতে বাঁচাইয়া রাখইন আর সুস্থ শরীলে আর কুনদিন আইতে পারি, ইনশাআল্লাহ আমি আমার কথা ফুরাই মুখতসর এক দোয়া করমু। সাল্লাল্লাহু আলা। লাখো কোটি শুকরিয়া আল্লার দরবারো যে আল্লায় জান্নাতি এক মাহফিলো বেহেশতর বাগানো পবিত্র রজবর চান্দর মুবারক দিন, মুবারক সময়ে আল্লায় আমরারে বেহেশতি মাহফিলো হাজিরির তৌফিক দিছইন। মন প্রাণ খুশি করি আল্লার শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। ইকো বন্ধ করিলাও, টোটাল ইকো বন্ধ কর। সম্মানিত হাজিরিন, উলামায়ে হজরতে আপনারার সামনে গুরুত্বপূর্ণ আলোচনা করছইন, আরো যোগ্য উলামায়ে হজরত অকল তশরিফ আনরা, বয়ান দিবা। আমি এক অযোগ্য মানুষ, এর মাঝে আমার যে আওয়াজর অবস্থা আপনারা বুঝরা আশা করি। আমার এক খাইছলত অইলো, দাওয়াত রাখলে মিস করি না, নাইলে ই অবস্থায় আওয়ার কথা নায়। শুধুমাত্র জবানর ওয়াদা ঠিক রাখার লাগি হাজিরি। এর বাদেও আল্লার উপরে ভরসা করি বইছি, আল্লায় তৌফিক দিলাইলে আর আপনারা দোয়া করলে হয়তো কিছু সময় মাততেও পারি না, কিতা চাও? আমি আশা করমু যুদি আমার মাতখান বুঝিয়া থাকইন, বুঝইন যুদি, তে একটু আল্লার ওয়াস্তে হ্যাঁ না খান জবাব দেইন জানো, তখন মনো এক তৃপ্তি লইয়া যাইতে পারমু যে অন্তত পক্ষে যেখানাইন্তা মাতিছি আমার ভাইয়াইন্তে বুঝছইন। আর ওয়াজ তো মূলত অইলো বুঝার লাগি, না কিতা চাও? জি, বুঝার লাগি। দুনিয়াত যত মানুষ আছে, প্রত্যেকটা মানুষর মাঝে আল্লায় মর্যাদার বেশকম করি সৃষ্টি করছে। সুবহানাল্লাহ। কথাখান বুঝছইন নি? দুনিয়াত যত মানুষ আছে, প্রত্যেকটা মানুষর মর্যাদাত আল্লায় বেশ কম রাখছে। সুবহানাল্লাহ। বাপর মর্যাদা আর সন্তানর মর্যাদা সমান নায়, না সমান? মার মর্যাদা আর মেয়ের মর্যাদা সমান নি? সমান নায়। ঠিক তেমনি ভাবে গোটা সৃষ্টি জগতো যত ধর্মাবলম্বী মানুষ আছে, সব ধর্মর মানষর গেছে নিজর গেছে নিজর একটা ইজ্জত আছে। কিন্তু ই কথা অধিকাংশ মানষে জানে না যে গোটা জগতর মাঝে যত ধর্মাবলম্বী মানুষ আছে, সমস্ত ধর্মাবলম্বী মানুষ অকলর তার মর্যাদার কুনু ঠিকানা নাই, কিন্তু আল্লায় যারারে মুসলমান বানাইছে, ইমানদার বানাইছে, এরার মর্যাদার বড় নির্ভরতা, বড় এক শক্ত মজবুতি আল্লায় দান করছইন। এই কারণে গোটা দুনিয়ার সমস্ত বেঈমান, কাফির, মুশরিক অকলরে এখানো করিয়া একজন আদনা তনে আদনা একজন মুমিনর সমান নায়। জুরে কইন সুবহানাল্লাহ। আশা করি আমার মাতখান বুঝছইন। সারা পৃথিবীর কাফির মুশরিক অকলরে জমাইয়া একজন মুমিনর কদমর সমান নায়। বড় করি কউক্কা সুবহানাল্লাহ। একজন মুমিনর দাম আছে নি না নাই? মাতউক্কা। নবীজিয়ে ফরমাইন, একজন মুমিনর জবানর লা ইলাহা ইল্লাল্লাহ এক পাল্লাত, সাত আসমান জমিন এক পাল্লাত, মুমিনর জবানর লা ইলাহা ইল্লাল্লাহর ওজন আল্লাহর গেছে বেশি। নবীজিয়ে ফরমাইন, যত সময় পর্যন্ত একজন মুমিন আল্লাহ আল্লাহ কনেওয়ালা জমিনো থাকবো, খালি মুখ দি নায়, অন্তর সহ আল্লাহরে আল্লাহ বলিয়া যত সময় একজন মানষে স্বীকার করিয়া আল্লাহর গুলামির জিন্দেগি কাটাইবো, অউ এক মুমিনর খাতিরে গোটা জগৎটারে আল্লায় টিকাইয়া রাখবো। যে সময় একজন মুমিন দুনিয়াত থাকতা নায়, দুনিয়াত মানষর অভাব অইতো নায়, দুনিয়াত নমাজির অভাব অইতো নায়, দুনিয়াত তসবি মাররার অভাব অইতো নায়, দুনিয়াত জিকির কররার অভাব অইতো নায়, রোজা রাখরার অভাব অইতো নায়, মূর্তি পূজারি শিরিক বেদাত করনেওয়ালার অভাব অইতো নায়। এক কথায়, মুমিন দুনিয়াত তনে যে সময় চির বিদায় অইযিবা, একজন মুমিন যত সময় থাকতা নায়, অউ সময় আল্লায় আর এক সেকেন্ডর লাগি জমিন টিকাইয়া রাখতো নায়। আর যত সময় একজন মুমিন জিন্দা থাকবা, এক মুমিনর খাতিরে কুটি কুটি বেঈমান কাফিররে আমার আল্লায় টিকাইয়া রাখবা। সুবহানাল্লাহ। তে মুমিনর দাম আছে? আল্লাহ আস্তে মাতউক্কা। আরেক কথা কইলে, যত সময় পর্যন্ত একজন মুমিন ইমানদার অবস্থায় আল্লাহ, আল্লাহর রসুলর উপরে ইমান আনিয়া, পরকালর উপরে, কিতাবর অকলে, রসুল অকলর উপরে ইমান আনিয়া, ইমানদারিত নাম লেখাইলিছে, আল্লায় না করউক গুনা করছে, কিন্তু মুমিনর তালিকাত তার নাম উঠাইয়া গেছেগি। যদিও সারা জীবন গুনা করিয়া থাকে, তবুও ই মুমিন হয়তো 1000, 1 লক্ষ, 1 কোটি, লক্ষ লক্ষ বছর, কোটি কোটি বছর দুজখর বাসিন্দা অইতে পারে, কিন্তু ইমান নামক নিয়ামত থাকার কারণে একদিন না একদিন ই মানুষটা ফিরিয়া জান্নাতি অইবো। আর যেইন কাফির বনি, আরে ভাই, তুই আরো নাটক করিস নি। আয়। ভাই, এখন কিচ্ছু দিতে রে বা। ও ঠিক আছে, আছে। আমার মাতখান আইন কুনুর মতে বুঝা যার নি সাব? আলহামদুলিল্লাহ, আল্লাহর কোটি কোটি শুকরিয়া। কারণ মাইকো ধরিয়া আনলে কত জনর ভিতরে তনে কততা আইছে। মাতছইন না মুখ ডরাইয়া খালি। এই যাক, কুনু রকম ভাঙ্গা ক্যাসেটখান বাজাইলাই, চিল্লাই। আল্লাহ ওয়াস্তে আমারে একটু সাথ দিবা তো। আচ্ছা। আশা করি কউক্কা চাইন সাব অকল। সারা জগতো কাফির মুশরিক অকলর দাম বেশি না একজন ইমানদারর দাম বেশি? একটু বড় করি কউক্কা। ইমানদারর দাম খালি দুনিয়াত বেশি না দুনিয়া আখেরাতে বেশি? আর যেইন বেঈমান, হয়তো দুনিয়াত তাইন কিছুদিন সুখে শান্তিতে থাকতা পারবা। কারণ নবীজিয়ে ফরমাইছইন, "الدنيا سجن المؤمن।" দুনিয়া অইলো মুমিনর লাগি জেলখানা। "وجنة الكافر", কাফিরর লাগি বেহেস্ত। তে যান লাগি বেহেস্ত, এইন হয়তো কিছুদিন সুখ শান্তি করতা পারবা, নায় নি? মাত্তা নায়। যার লাগি বেহেস্ত, এইন হয়তো কিছুদিন পার্থিব জীবনে সুখ শান্তি করতা পারবা, ইচ্ছা মতো চলতা পারবা, কারণ বেহেস্তর ভিতরে কুনু জিনিসর বাধা বিপত্তি নাই। আর যান লাগি দুনিয়া বেহেস্ত, তান লাগি সবতা খাইতাও পারবা, সবতা ফিনতাও পারবা, সবতা করতাও পারবা। এক কথা, তান লাগিও কুনু বাধা বিপত্তি নাই। তান লাগি শুয়রর গুস্ত খাওয়া কুনু অসুবিধা নাই, গু খাওয়া কুনু অসুবিধা নাই। ঠিক নি? কিন্তু এক মুমিনর লাগি শুয়রর গুস্ত মুখেদি হামাইতো পারতো নায়, কারণ হারাম। মাতউক্কা। অলা নায় চাও। তে যেইন দুনিয়ার লাগি জান্নাত বানাইলিছইন, অর্থাৎ যেইন কাফির, এন লাগি তো দুনিয়াত জান্নাত, আর জান্নাত হিসাবে তান খাওয়া ফিন্দা বাসার মাঝে কিচ্ছু নাই। কিন্তু যেইন মুমিন আছইন, এন লাগি চলতে অইলে বাক্কা হিসাব করিয়া বুঝিয়া চলা লাগে। কথা ঠিক নি? আউক্কা, আমি কেনে ই কথা আনাইন ধরলাম, এর পিছনে একটা কারণ। আমরার মাঝে কিছু বন্ধু অকলর ধারণা অইলো যে দুনিয়ার সবতা এক সমান, সব মানুষ এক সমান। বেজার অইন না যান, সব মানুষ এক সমান তো? মাত্তা নায়। সব মানুষ এক সমান? আমি কইমু, আল্লার জগতো দুইটা মানুষ এক সমান কেউ দেখাইতো পারতো না। খালি মানুষ তি নায় রে ভাই, রুশা। না, খবর আইছি, কইলাম আইয়ো রুশা। আমার কাস্টমার ইগুন আরো বেদুরা। আমার ভাই অকল, বন্ধু অকল, সত্যি করি কউক্কা, দুনিয়াত আমার কথাখান বুঝইন জানো, নাইলে ফেস খাইবা। কাইলকে ঈদগাহ বাজার আর নাইলে ফকির বাজার গিয়া খালি কিলাকিলি করবা। এরদায় ফেস ভাঙ্গিয়া বুঝইন জানো। আল্লার সৃষ্টি জগতর মাঝে ইলা কুনু দুইটা জিনিস এক সমান নাই। বুঝিয়া থাকলে জবান দি কউক্কা চাইন। আল্লার সৃষ্টি জগতর মাঝে দুইটা জিনিস এক সমান, জুরে কউক্কা, এক সমান নাই। দেখতা পারবা এক সমান, মিলাইয়া দেখউক্কা বেশ কম। ঠিক নি? কারণ ই আল্লা অইলা আহকামুল হাকিমিন, সুবহানাল্লাহ। ই আল্লার গেছে প্রোডাকশনর কুনু অভাব নাই। ঠিক নি? ভালা করি বুঝইন জানো, মাটি যেন মাটি আছে, মাটির মাঝে কিতা সব মাটি এক জাত নি? জি? আপনারা বইত পড়ছইন, শিক্ষিত ভাইয়াইন্তে স্কুলো, মাদ্রাসাত। নরমালে মাটি অইলো আমরা পড়ছি চাইর জাত। বেলে মাটি, পলি মাটি, এঁটেল মাটি, দোআঁশ মাটি, নায় নি? মাইকে বুঝা গেল বালু মাটি এক জাত, পইল মাটি আর এক জাত, আটাল মাটি এক জাত, দোআঁশ মাটি, ওই শেষ নি মাটি? জি না, আরো বউত মাটি রইছে, শিকড়র মাটি। কি? আরো কিতার মাটি, কিতির মাটি, কত জাতর মাটি। মাটিও এক জাত, পাত্থর এক জাত নি? মাত্তা নায়। কত জাতর পাত্থর, বাড়ির যেন ঘরর কাম করইন, হাউগু পাত্থর, রেল লাইনর নিচে দেয় হাউগুও পাত্থর। জি, আপনারা বাড়ির যে টাইলস লাগাইছইন, অউটাও কুনু না কুনু পাত্থর, মার্বেল যেটা, অউটাও পাত্থর। মাতউক্কা। এক ট্রাক পাত্থরর দাম 35,000 টেকা, আবার এক পিস মার্বেল গ্রেনাইটর দামও আছে 40-50 হাজার টেকা। সমান নি? আরবার বউতর আতো আছে আংটি, অউগুও পাত্থর। মাতউক্কা। ও মক্কা শরীফ গেলে আছে দুইটা পাত্থর, একটার নাম অইলো মাকামে ইব্রাহিম, আর একটার নাম অইলো হজরে, কউক্কা হজরে আসওয়াদ। আরবার কাবা ঘর বানাইল অইছে হাউগুইন পাত্থর। জিকাউক্কা আলিম অকলরে, হাউগুইন কিতা? সারা পাত্থর সমান তো? হ্যাঁ? হযরত উমর রাদিয়াল্লাহু তাআলা আনহু হজরে আসওয়াদর কান্দাত গিয়া হজরে আসওয়াদর মুখে চাইয়া কইন, "বা হজরে আসওয়াদ, তুমারে আমি চুমা দিলাম না অনে, যেদিন তনে দেখছি নবী কামলিওয়ালায় তুমারে চুমা দিরা, অউ দিন তনে আমি চুমা দেই।" মাত বুঝালি? ইন্না লিল্লাহি ওয়া ইন্না। ইগু মনে অয় ইগুর বিরুদ্ধে মাত পড়ি গেছে রে। সাল্লামে ফরমাইন, হজরে আসওয়াদর লগে যুদি কুনু মানুষে ডাইন আত একবার লাগাইলায়, আমার ই উম্মতে হজরে আসওয়াদো ডাইন আত দি ছইলো না, লাগাইলো না, যেন আমার ই উম্মতে আল্লার কুদরতি ডাইন আতর লগে মুসাফা করিলাইলো। নবীজিয়ে ফরমাইন, হজরে আসওয়াদর মাঝে যুদি কুনু মানুষে ঠুট লাগাইয়া চুমা খাইলায়, এই হজরে আসওয়াদো চুমা খাইছে না, যেন আল্লার কুদরতি ডাইন আতর মাঝে চুমা খাইলিছে। তাইলে সব পাথর সমান নি? মাতউক্কা। সমান নি বা সাব অকল? দুনিয়ার মাঝে সব পানি সমান নি? কউক্কা, সব পানি সমান? ও আপনার বডির বায়দি কত জাতর পানি বার অয়, সবটি সমান নি? নাকেদি এক পানি বার অয়, কানেদি পানি বার অয়, জিভরা বায় পানি বার অয়, আর বার তলেদিও পানি বার অয়। মাতরা নায়। সব পানি সমান নি? না বেশ কম? বেশ কম। আপনারার বাড়িত কত জাতর পানি আছে? জি? ফুরকির পানি, কলর পানি, টিউবওয়েলর পানি, ডিপকলর পানি, ঝর্ণার পানি, কুয়ার পানি। হউ নাইকল গাছর মাথাত গিয়া অত বড় নাইকলর ভিতরে পানি, কুয়ারর ভিতরে পানি, কলা গাছর ভিতরে পানি, আরবার মক্কা শরীফ আছে, জমজমও পানি। মাতরা নায়। সারা পানি সমান? ই আড়ুয়াইন্তরে বুঝাইবা কিলা, উঠিয়া কয় সব মানুষ এক সমান। ইতারে ইতার বউয়াইন্তে উরুইন্দি বাড়ি গেল। কারণ ইগুর মতলব ঠিক নায়। হ্যাঁ, জোয়ান অকল জুরে কও। ইগুর মতলব ঠিক নি? কারণ ই জমিনর মাঝে ইতা মানষরে বুঝাইয়া চাইরা যে অউ ধান্দাত ফালাইয়া সবতারে এখানো চাউলে ডাউলে খিচুড়ি বানাইলিত। না, হাছা করি কউক্কা, ই জমিনর মাঝে যত কাফির মুশরিক অকল আছে, সারা পৃথিবীত যুদি 700, 750 কোটি বেঈমান অকল থাকইন, একজন আদনা তনে আদনা একজন মুমিনর লগে এরার ইজ্জতর তুলনা চলে নি? জুরে কইতে অইবো, চলে নি? আবার সারা দুনিয়ার হাজার হাজার মুমিন মুসলমান আমার মতো সাধারণ গুনাগার অকল এক বায়দি, একজন মকবুল অলি আল্লাহ এক বায়দি, এন সমান আমরা অইতাম পারমু নি? বড় করি কউক্কা, পারমু নি? শাহজালালর সমান ইলা কুনু বেটাইন আছইন নি এখন? থাকলে যুদি পাইন তে আনইন জানো, তান কদমে একটা চুমা দিমু। মাতইন না? হিয়া আড়ুয়া লাখান কুনুগু অইলে অইতো না, কারণ হে তো মনে করবো তার লাখান। তারে জিকাইন জানো বুলে, "এই শাহজালাল সাবে সুরমা বারইছলা 360 জন লইয়া জায়নমাজ বিছাইয়া। তুই কাম নাই জায়নমাজ, ইস্পল্টু টিন এক চাইরখান বিছাইয়া দেখি যাগি।" পারবো নি যাইতে? হাছা করি কউক্কা, পারবো নি? ই বইতলরে বুঝাইবা কিলা? সারা দুনিয়ার, আইজকের দুনিয়াত আমার মতো নালায়েক গুনাগার হাজার হাজার লাখ লাখ একজন মুমিন মুসলমানর চেয়ে একজন হক্কানি অলি আল্লাহ, যেরা আল্লার গেছে মনোনীত নির্বাচিত অইগেছইন, একজন অলি আল্লার মান মর্যাদা বেশি না কম? জুরে কউক্কা, বেশি না কম? সারা পৃথিবীর অলি আল্লাহ অকল জমাইয়া এরার মান মর্যাদারে এখানো করিয়া যুদি নবীজির একজন সাহাবীর লগে যুদি তুলনা করইন, সাহাবীর মর্যাদা কম না বেশি? জুরে কউক্কা। বেশি। সারা জগতর সাহাবী অকলরে জমাইয়া এরার মর্যাদারে এখানো করিয়া একজন নবীর লগে যুদি তুলনা করইন, নবীর মর্যাদা কম না বেশি? বুঝইন নি? আমার মাত বুঝরায় সাব? তাইলে বুঝা গেল কেউর লাখান কেউ সমান। সারা নবী অকলর মান মর্যাদারে এখানো করিয়া একজন রসুলর মর্যাদার লগে তুলনা করা যাইতো নায়, আল্লায় তান মান আরো বাড়াই দিছে। জি, আবার সারা সৃষ্টি জগতর যত মানুষ আছইন, যত মুমিন আছইন, যত অলি আল্লাহ আছইন, যত সাহাবী অকল আছইন, যত পয়গাম্বর অকল আছইন, সমস্তর মর্যাদারে এখানো রাখিয়া আমার নবীর লগে যুদি তুলনা করইন, সবর উপরে আল্লায় আমার নবীর মান বাড়াইয়া দিছে। এবার বড় করি কইতে অইবো, সুবহানাল্লাহ। আমরা বাড়াইছি না আল্লায়? জুরে কউক্কা কাকে? বেড়া লাগছে যে জাগাত, অখানো একটু মাতিলাই, জানি না মাততাম পারমু কিনা, আল্লায় তৌফিক দিতা। আমার ভাই অকল, বন্ধু অকল, বেটলকে ঠান্ডা লাগাইলিছে কাইলকে, আর কুনু অবস্থায় জো করতাম পারিয়ার না। যাই হোক, আল্লায় তৌফিক দিতা, আপনারা দোয়া করলে ইনশাআল্লাহ আস্তে আস্তে মাতারও তো সুযোগ অইবো। আমার ভাই অকল, বন্ধু অকল, অলি আল্লাহ যে বিষয়টা আমি আইজকে কেনে মাততে চাইরাম, আমি বিষয়টা একটু পরে আপনারার কাছে আমি বিষয়টা উপস্থাপন করমু ইনশাআল্লাহ। পয়লা অখান কইতে অইবো, অলি আল্লাহ বলতে আমরা কিতা বুঝি? অলি আল্লাহ বলতে ইলা কিচ্ছু নি বুলে যেইন ইচ্ছা করবা এইন অলি অইযিবা? মাতউক্কা। অলি আল্লাহ কে? অলি আল্লাহ কারে কয়? অলি আল্লাহর মাঝে কি কি গুণ থাকতে পারে, একটু হিসাব মিলাইন যান। পয়লা আমরা দেখি অলি আল্লাহ বলতে আমরা কিতা বুঝি। অলিয়ুন, অলি শব্দে অইলো এক বচন, ই শব্দর আরবি বহুবচন অইলো আউলিয়া। দয়া করি মাতউক্কা, এই শব্দর বহুবচন কিতা? অলি দিয়া একজন বুঝায়, আউলিয়া দিয়া একের অধিক বা বহুজন বুঝায়। সুবহানাল্লাহ। আমরার সিলেটি ভাষায় কই আল্লাহর মায়ার বন্ধু বা আল্লাহর অলি অকল, না কিতা সাব অকল? আর একজন অইলে কই এইন আল্লাহর অলি, ঠিক নি? অলি অকল আর অলি, আউলিয়া একরাম বা এইন আল্লাহর মায়ার বন্দা, আল্লাহর অলি, না কিতা? অলিয়ুন শব্দের এক বচন, এক বচনে অলিয়ুন, অলি শব্দের শাব্দিক অর্থ অইলো বন্ধু। আল্লাহ আস্তে জুরে কউক্কা, অলি শব্দের শাব্দিক অর্থ, অলি শব্দের আরেকটা অর্থ অইলো অভিভাবক। অলি শব্দের আরেকটা অর্থ অভিভাবক। অলি শব্দের আরেকটা অর্থ অইলো পথ প্রদর্শক। ছাত্র বন্ধু অকল, জুড়াতে অনুরোধ করমু, কথা আনাইন পারলে মনো রাখইন যান, কারণ ভবিষ্যতে ইতা তুফানো পড়বায়। বর্তমানে যেতা তুফান শুরু অইছে, মাত বুঝরানি? আজকে নিমক হারামর বাচ্চাইন্তে শাহজালাল সাবর মাজাররে কয় পাও দি লাথিয়া ভাঙ্গিয়া মিলাইলিতো। অউ সিলেটর জমিনো ইতা সুর উঠছে। এটা আল্লায় হায়াত দেউক, আমার পীর ও মুর্শিদ ফুলতলি সাব কিবলার সুযোগ্য উত্তরাধিকার, লক্ষ কোটি সুন্নি জনতার আত্মার আত্মীয়, আঞ্জুমানে আল ইসলাম মোহতারাম সভাপতি মহোদয় আল্লামা ছোট সাব হুজুর হুসামুদ্দিন চৌধুরী সাবে বড় সুন্দর কয়েকটা কথা কইয়া ইতারে হুঁশিয়ারি দিছইন, আর উঠিয়া কইছইন যে যুদি তুই প্রকাশ্য তওবা না করস, মাফ না চাস, তে ই সিলেটর আপামর জনসাধারণ, মুসলমান, উলামায়ে হজরত, দল বল নির্বিশেষে কওমি ফুলতলি কিচ্ছু ভেদাভেদ রইতো নায়। ই জমিনর মুসলমানে শাহজালাল সাবর ইজ্জত রক্ষার লাগি প্রয়োজনে জিহাদর ডাক। জুরে আত তুলিয়া কও, ঠিক না, ঠিক না? ই জমিনে বেঈমান অকলর মস্তক ধ্বংস করতে অইবো। খুব সতর্ক থাকার দরকার। এত বড় বেয়াদব। বেয়াদবর বাচ্চায় উঠিয়া কইছে, ইনো বুঝিলে শিরকর মরকজ ধ্বংস করতো গেছে। আল্লায় তো মুমিন মুসলমান বানাইছইন, জীবনে শাহজালাল দরবারো গেছইন? কউক্কা, কুনদিন শাহজালালর দরবারো শিরিক দেখছইন কউক্কা? না একদিন করছইন দেখি কউক্কা? আমি আইজ পর্যন্ত পাইছি না। পাইলে আমি যে বেটা, হনৌ গর্দনাত ধরিলিমু। আর চিটাগাং হনৌ এগুরে বেজুইতে ধরিলিছলাম। যেন নিজর পাওর তলে জুতির মাটির নাই, হনৌ ধরিলিছলাম এগুরে। আমার লগরে ভাবিছে কইলে কাম নাই আর মাতবার। কেনে মাততাম না, হনৌ সেজদা দের, শিরিক করে, ইখান কইতাম না কেনে? ঠিক নি না ঠিক না? হক কথাখান কউক্কা, আমরা মাজার শরীফ অকলো যাই জিয়ারত করার লাগি না সেজদা দিবার লাগি? আমরা মাজারো যাই মাজার পূজাত নি না সেজদা করাত নি না জিয়ারত করাত? কি? বেয়াদবর বাচ্চা কইছে, শিরকর মরকজে ভাঙতে। টুন্ডার ঘরর টুন্ডা, মাউগার ঘরর মাউগা। ইতারে ইতার বউয়াইন্তে হুরুয়াইন দি বাড়ি যাইবার কইছে। হায় জুরে কও, ঠিক নি? বেয়াদব, যারর সন্তানি। ও মাহফিল চলে, আমরা বাংলাদেশর প্রধানমন্ত্রীরে জানাই, সরকাররে জানাই, স্বাধীনতারে যুদি কেউ মানে না, তে ই দেশর মানুষ ইগু দেশদ্রোহী প্রমাণিত অয়। ঠিক নি? আব্দুল আহাদে যুদি কয় স্বাধীনতা মানতাম নায়, আপনারা কেস দেওয়া লাগতো না, সরকারবাদী কেস অইবো। ঠিক নি? তে যেগিয়ে স্বাধীনতা মানে না, ইগু যুদি দেশদ্রোহী অয়, যেগিয়ে ওলি আল্লাহ মানে না, ইগু ইমানদ্রোহী নি না? না, জুরে কও, ঠিক নি না ঠিক না? ইগু ইমানদ্রোহী, ইগু ইসলামদ্রোহী, বেইমান ইগু। যুদি স্বাধীনতা না মানলে ই দেশো থাকার অধিকার আমার না থাকে, তাইলে শাহজালালরে, আল্লাহর অলিরে যেগিয়ে মানতো না, ইগুরও ই জমিনো মুসলমান পরিচয় অধিকার নাই। ঠিক নি? কথাখান মনো থাকে জানো, ইতা মাঝে মাঝে আমরারে টেস্ট করে আর কি। মনে করে শাহজালাল নাই, ই জমিনো যেমন আর কিচ্ছু নাই। তুই শাহজালালর দরগা দেখছত, শাহজালালর উত্তরাধিকারী অকল আবো দেখছত না। কারণ বাঘর নাম হুনা যায়, কিন্তু বাঘ দেখলে বুঝা যায় বাঘ কত ভয়ঙ্কর। আইজ তনে এক সপ্তাহ অইছে না আবো, ইন্ডিয়ার আমার মুসলমানর বইনে যে কাম করছে, সারা পৃথিবীর কাফির অকলর চকুত আঙ্গুল দিয়া দেখাইয়া দিলাইছে মুসলমানর শক্তি আছে নি নাই। জুরে আত তুলিয়া কও, আছে নি না নাই? ইমানদারর শক্তি আছে নি? চকুত আঙ্গুল দিয়া দেখাইয়া দিলাইছে। দেখ, তুমরা 100 নায়, 1 লাখ কাফির থাকতে পারো, আমি ইমানদার মুসলমানর বাচ্চা, আমার জান দিয়া আমার আল্লাহর নাম আমি লইমুই, লইমুই। ঠিক নি না ঠিক না? এরদায় ই জমিনর মাঝে জিহাদি চেতনা ফিরাইয়া আনো রে মুসলমান। হে মুসলমান, আমরা এত আইজকে নষ্ট করিলাইছে বেইমান বিজাতি অকলর অনুষ্ঠান। মুসলমানর বাচ্চায় ইমানদারি অতা থইয়া লগ ধরাইছে ভ্যালেন্টাইন্স ডে। তার 14 গুর কপাল। এরা তা দোয়া করে বা গলাখান লাগে। আল্লাহ মুর্শিদ কিবলার উসিলায় তৌফিক দেন। আমিন। আল্লাহ ভাই রুম গরম গ্লাস পানি চান। আমার ভাই অকল, বন্ধু অকল, বড় কষ্ট লাগে। ই জমিনর মাঝে কয়েকদিন বাদে এক একগুন বারইন, অউ যেন উন্দুরে মাটি তুলে দিলা, অলা এক একগে ঢের দিন দেখো। কি আশ্চর্য বিষয়। এই হাছা করি কউক্কা চাইন, এজিদর দলবল দুনিয়াত তনে গেছইন গি, কিন্তু এজিদর প্রেতাত্মা অকল দুনিয়াত রইছইন না রইছইন না? জুরে কউক্কা, রইছে নি? ইখান ঠিক তো? যদিও আবু জেহেল দুনিয়াত নাই, আবু জেহেলর প্রেতাত্মা অকল দুনিয়াত। তে ইখান বুঝে, ইখান বুঝে যে তুমরা এজিদর দলর মানুষ অইতায় পারো, কিন্তু ইখান তুমরা ভুলিও না, ইমাম হুসাইন দুনিয়াত তনে গেলেগিও ই জমিনর কুটি কুটি ইমানদারর কলিজার ভিতরে ইমাম হুসাইন আছে। জুরে কও, ঠিক নি? ই মুমিন অকলর ভিতরে নবীর মহব্বত আছে, থাকবো ইনশাআল্লাহ। দুরূদ শরীফ পড়ো, সাল্লাল্লাহু আলা। ঠান্ডা করিলিলায় নি? সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আলা আলিহি ওয়া সাহবিহি। ও ভাই, আইছে নি কারেন্ট? আল্লাহ তোর বালা করো, ওগু তো একটু দুইত করি দে। বারা চললে চলক, নাইলে যাক গি দে। ওখানটা ঠিক কর। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া আলা আলিহি। يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. আমার ভাই অকল, বন্ধু, ওলিয়ুন শব্দের অর্থ অইলো বন্ধু, ওলিয়ুন শব্দের অর্থ অইলো অভিভাবক, ওলিয়ুন শব্দের অর্থ অইলো পথ প্রদর্শক। দয়া করি কউক্কা, কয়টা অর্থ কইছি? আচ্ছা। ওলি শব্দের অর্থ বন্ধু। কুন অর্থে বন্ধু? কে কার বন্ধু? কিলা অইলা বন্ধু? বন্ধুর পরিণাম কিতা? আমি আশা করবো আমার মাতখানাইন কুনু রকম বুঝা যারনি। আলহামদুলিল্লাহ। বন্ধু কে? বলে, যেইন আল্লার লগে দুশমনি করইন, এইন আল্লার বন্ধু অইন। জি? বান্দা কে? বান্দা আব্দুন, বান্দা। আমরা সব বান্দা নি? মাততা নায়। দয়া করি মাতউক্কা, আমরা সব বান্দা নি? লড়ইন না জানো? বান্দা অইলা কে? বুলে, যেইন আল্লার গুলামির বন্দেগির জিন্দেগি কাটায়। সুবহানাল্লাহ। যেইন আল্লার বন্দেগি করইন, তানরে কিতা কয়? মাশাআল্লাহ, বান্দা। আর যেইন বন্দেগি করইন না, ইচ্ছা মতো শয়তানর পথে চলইন, এইন কিতা? কউক্কা, বান্দাইন না বেন্দা? ইখান কইতে শরমাইন কেনে? কউক্কা। বন্দেগি যেইন করইন, এইন যুদি অইন বান্দা, তে যেইন বন্দেগি করইন না, নাফরমানি করইন আল্লার, এইন কিতা অইতা? আমি কইতাম না, আপনারা। বেন্দা, অখন কিতার বেন্দা, দুয়ার বেন্দা, না ঘর বেন্দা, তাইন জানইন। তবে ইগে ইতা করি। মনে হয় রে অগুর বিরুদ্ধে মাত পড়িছে রে। আমার ভাই অকল, বন্ধু, পরওয়ারদিগারে আলমে ই জমিনর মাঝে আমরারে সৃষ্টি করছইন বন্দেগি করার লাগি না ইচ্ছা মতো চলার লাগি? ما خلقت الجن والإنس إلا، পড়উক্কা, إلا ليعبدون أو ليعرفون। আল্লার দাসত্ব, আল্লার গুলামি করার লাগি, নায় নি? তে বুঝা গেল, পাঠাইছইন আল্লায় আমরারে আল্লার নামে বন্দেগি করার লাগি, নায় নি? তে বন্দেগি যেইন করলা, এইন অইলা বান্দা, আর যেইন বন্দেগি করলা না, এইন তান ইচ্ছা মতো চললা বেন্দা। কুন বেন্দা? বুলে, দুজখো জ্বলার বেন্দা। মাত বুঝছো নি? আউক্কা। বান্দা তো আমি, আপনে, আমরা সব, কিন্তু বান্দা কিভাবে আল্লার বন্ধু হয়? মাত বুঝছইন না? বন্দা যুদি আমরা সব অই, তে বন্দা কিভাবে আল্লার বন্ধু অয়? বুলে, লাল কাপড় এক বেজুইতে তিন চাইরখান শরীলো ফেছাই দিলে। মাত বুঝইন জানো? বটগাছর তলে গিয়া একটু মোমবাতি মোমবাতি জ্বালাইয়া উন্দুরর মাটি উটি লেফিয়া উফিয়া জুইত যাইয়া বই গেলে। আর গলার মাঝে বমর আর গুটার লাখান বড় বড় তসবি কতটি লাগাই দিলে। আর চুল টুল না কাটিয়া গুসল উসল এক 20-25 বছর না করিয়া খবিসর ঘরর ডবল খবিসর লাখান রং ধরিয়া, হি? একটু জুইজাই থুইয়া ফিটফাট অইয়া মানুষ দেখিয়া খালি জুতি টান তিন চাইরটা মারি দিলে, অউ মনে কয় তাইন আল্লার বন্ধু বনি গেছে। ইগু আল্লার বন্ধু অইছে না, ইগু আল্লার বন্ধু নামর ভন্ড অইছে। জুরে কউক্কা। ইগু নবীর উম্মত অইছে না কমবখত অইছে? বুঝরানি? অউ যেগুইন্তে ইতা করইন, তারার বাজার বউত ভালা। কারণ তারার দোকানো বিকি কম অর না। ইখান জানইন না হয়তো, খুব ভালাউ বিকের। আর তারার কাস্টমার বেশিরভাগ অইলা বেটিন। কারণ বেটিন্তরে তারা যেলা ক্যাচ করতো পারে। আমার লাখান মুল্লাইন্তরে বেটিন্তে গালিয়াইন কেনে বুলে, বেটিন্তরে খাতির করি মাতি না, এরদায় চুপ খাই। ঠিক নি? আর নাইলে আমি যেতা ফিরা কি জানি। আল্লাহ তুমি মাফ করি। একটু যুদি বাপ ধরিয়া যুদি 8-10 কি বেটিরে খালি চোখ মুজিয়া কইলতাম, "হ্যাঁ, বুঝেছি।" কইতে দেরি অইবো চাচা, পাও পড়িয়া, বাবা রে বাবা, তুমি অইলায়। এই অইলো ভন্ড অকলর কারবার। জুরে কইতে অইবো। আমার ভাই অকল, বন্ধু অকল, বান্দা তনে বন্দা কিলা আল্লার গুলামির জিন্দেগি করিয়া বন্ধু অয়। বিশ্বাস করইন নি? আমরা যে মাতখান মাতিয়ার, অলি আল্লা কিলা, প্রাইভেট অলি আল্লার বিষয় নায়, জেনারেল ভাবে আল্লার প্রত্যেকটা মুমিন মুসলমান যদি চায়, আমরা যেরা ইনো আছি, আমরা যদি চাই, তাইলে আল্লার গুলামি করিয়া বান্দা তনে আল্লার বন্ধু অইতাম পারি। আমি আগে ভাঙ্গিয়ার কথা, নাইলে ফেস খাইবো। প্রাইভেট এক জিনিস আর জেনারেল এক জিনিস, ঠিক নি? আল্লায় মানুষ সৃষ্টি করছইন চাইর নিয়মে। দয়া করি কউক্কা, মানুষ সৃষ্টি করছইন কয় নিয়মে? তিনটা অইলো প্রাইভেট সিস্টেম আর একটা অইলো জেনারেল সিস্টেম। শুনা ভাই, এনু মাতউক্কা। তিনটা প্রাইভেট, এক লম্বরটা অইলো আদম আলাইহিস সালামরে আল্লায় তান কুদরতি আত দি বানাইছইন, ইলা আর দ্বিতীয় কেউরে বানাইছইনও না, কউক্কা বানাইতা, ইটা অইলো প্রাইভেট সিস্টেম। আদম আলাইহিস সালাম জান্নাতো, আদম আলাইহিস সালামর বাউর পাজরর তেড়া হাড্ডি তনে হজরতে হাওয়ারে আল্লায় জান্নাতো বানাইছে। অউটা প্রাইভেট সিস্টেম। ই সিস্টেমে দুনিয়াত কেউ অইছইন না, কিয়ামত পর্যন্ত অইতা না। হজরত জিব্রাইলর ফুর মাধ্যমে, হুদাউ সাফ উঠাই নষ্ট করতে। জিব্রাইল আলাইহিস সালামর ফুর মাধ্যমে হজরতে মরিয়মর পেটর ভিতরে হজরত ঈসা রুহুল্লারে আল্লায় দিছইন, বাপ ছাড়া দুনিয়াত সন্তান অইছে। সুবহানাল্লাহ কইতা নায় নি? অউ সিস্টেমটা কিতা? কউক্কা দয়া করি। প্রাইভেট। মানে এই তিনটা সিস্টেম অইলো প্রাইভেট। মাত্র তিনজন অইছইন, ইলা আর কেউ অইছইন না কিয়ামত পর্যন্ত। মাত বুঝরা না আপনারা? মাশাআল্লাহ। আর বাকি যেরা আছি, বর্তমান দুনিয়াত প্রায় 900 কোটির উপরে মানুষ, আরো অতীতে হাজার হাজার কোটি গেছইন, ভবিষ্যতেও আরো বউত আইতা করি হনো মিছিল দিরা। মাত্তা নাই। ইখান কইলে আসস কেনে রে ভাই? হাছা করি কউক্কা, আমরার বেটাইন্তে তো ইদানিং তো আমরার দেশো বিভিন্নতাত লেখা আছে, ছেলে হোক মেয়ে হোক দুটি সন্তানই যথেষ্ট। আমি আসি কুনু সময়, কই হুনো মাতুর জিত। হিগুইনতে ইনো ফালাইয়া কিবা শেষ অইছিল। কবতে দুনিয়াত আইত। আর তাইন কি লেখিয়া দিরে, ও আল্লাহ, ই ক্যাসেট অতদিন চললো, অখন নয়া ক্যাসেট শুরু অইছে, দুটির বেশি আর নয়। ও মাই ভাইরি, ভাই। আগে আছিল দুইটার কৌটা, এখন আইছে আরো কয়েকদিন বাদে কিগু বারইবো, উঠিয়া কইবো না অইলে আর তো বন্ধ করিলিবা তো মাত্তায় না। যেগুন আইতা, ইগুন তো আওয়ার পথ বন্ধ করিলিবা। হ্যাঁ? ইগুন যদি আইন না, তে কিয়ামত অইতো কিলা? মাত্তা নাই তো। হাছা করি কউক্কা জানি, কিবারে দিল একিনে কউক্কা। যে মানুষ দুনিয়াত আয়, তার রিজেক রুটির মালিক কে? তে আমরা অত টেনশন কি? হ্যাঁ, এর দায় ওয়া মাকারু ওয়া মাকারাল্লাহ, ওয়াল্লাহু খাইরুল। বন্দা, তুমি কিতা চালাক? আমার আল্লাহ এর চেয়ে যে কত বেশি চালাক। আগে দিতা এগু এগু ইয়া ইজ্জতে দুনিয়াত আইতা, এখন একলগে তিনগু, চাইরগু, পাঁচগু। ও গত 2-3 মাস আগে পত্রিকা দেখলাম, এক বেটির ঘরো একদিনে ছয়গু। নাম দে আল্লায় দিছে। এখন কিলা আখটাইতা আখটাও রে। শুনা ভাই, আইনু এমন কাম করইন না জানি। আল্লায় যেগুরে দিরা তার রিজেক রুটি দিয়া দুনিয়াত, ই বিশ্বাস আমরা রাখি নি? বুঝুন যেন। আচ্ছা, পরওয়ারদিগারে আলমে ই জমিনর মাঝে জেনারেল সিস্টেমে সব মানষরে যেলা দুনিয়াত দিরা, ঠিক অলা অলি আল্লাহর বিষয়টা, জেনারেল সিস্টেমটা সবর বেলায় প্রযোজ্য। আমার কথা আনে একটু কষ্ট অইলে বুঝইন জানু। প্রাইভেট অলি আল্লাহ কেরা অইছইন, এ ব্যাপারে আমরা মাতাত যাইতাম নায়, ইবাদি যাওয়ার জরুরত নাই। আমরা যে বিষয়টা মাততাম চাই, আমরার লাখান সাধারণ মানুষ চাইলে কি অলি আল্লাহ অইতো পারবো কি পারতো নায়? পারতো নায়। যে ভাইয়ে কইছইন পারতো নায়, ও আপনে ইখান খেয়াল করি হুনতই। কারণ না, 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 তার বেটায় শরম দেইন না স্যার। বিষয়টা বুঝার লাগি তো নব্বা, ঠিক নি না? ঠিক না? আমার ভাই অকল, বন্ধু অকল, যদি আপনে কইন পারতো নায়, তে আপনারে প্রশ্ন করমু আমি, অলি আল্লাহ অইতে কি ভাই কুনু জাতর পরিচয় দেওয়া লাগবো? যে আমি সৈয়দ, আমি খান সাব, আমি জমিদার, আমি বাহাদুর, ইলা কুনু পরিচয় আমার লাগবো? জি? অলি আল্লাহ অইতে অইলে কি সাদা কালোর কুনু ভেদাভেদ আছে? অলি আল্লাহ অইতে অইলে কি ধনী গরিবর কুনু বিষয় আছে? অলি আল্লাহ অইতে অইলে কি উচা লাম্বা বাট্টি খাটো ইতা কুনু দরাদণ্ডা আছে? বুঝইন জানু? অলি আল্লাহ অইতে অইলে কিতা, অউ জিনিসটা বুঝিলে আশা করি তৌফিক আল্লায় দিলে আপনেও যদি চেষ্টাত লাগইন, একজন পূর্ণাঙ্গ মুমিন তার মুমিনির জিন্দেগিত ঢুকার বাদে ই মানুষ আর সাধারণ বান্দা রয় না, ই মানুষ আল্লার বন্ধু বনি যায়। আউক্কা, বাস্তবে একটা উদাহরণ দিলে মনে হয় কিছুটা সাহায্য অইবো, পারলে আমারে একটু কইয়া সাথ দিন যান। মনে করউক্কা, আপনার দোকানো একজন চাকর রাখছইন, তার টাইম অইলো সকাল 10টা তনে বিকাল 5টা পর্যন্ত আপনার ডিউটিত। ফুড়াইয়া রাখছইন, 5000 টেকা বেতন দিমু, সকাল 10টা তনে 5টা পর্যন্ত আমার দোকান ডিউটি করতে অইবো। মাতখান বুঝইন জানছইন? যদি এই চাকর বেটায় আমার মতো এক যুবক ভাইয়ে যদি আপনার ডিউটি ঠিক মতো পালন করিলাই, তে আর আমার মালিকর আমার উপরে কুনু অভিযোগ থাকবো নি? মাতউক্কা, থাকবো নি? মাশাআল্লাহ। এর বাদে যদি আমি আমার ঘুরানি, খেলাধুলা, বিভিন্ন জাগাত যদি আমি আমার ডিউটির বাদে যাই, কুনু অসুবিধা নাই তো? ঠিক মনো রাখইন জানু, আমরার লাগি সবর বেলায় প্রযোজ্য, আল্লায় আমরারে পাঁচ ওয়াক্তি নামাজ ফরজ করিয়া দিছইন। ইখান যেলা আমার লাগি, ওলা আপনার লাগি, ওলা বড় এক মেসাবর লাগি। ঠিক নি ভাই? ইখান যখন বন্দায় আদায় করি লাইবো, তখন হে বন্দা হিসাবে বন্দার স্তরো ঠিক রইলো, যেলা অউ বেটায় তার মালিকর ডিউটি পালন করিয়া চাকর হিসাবে তার চাকরিটা ঠিক রইলো। জানি না ভাই, আমার কথা বুঝছইন নি? মাশাআল্লাহ। যদিও চাকর বেটায় তার ডিউটির বাদে মালিকরে যদি দেরি আরো 2 ঘন্টা 3 ঘন্টা সময় দেয়, বেতনর আশায় নায়, এমনে যদি দেয়, সত্যি করি কইন জানো, ই মালিক কি যুবকর উপরে, ই চাকরর উপরে খুশি না বেজার? জি, মাশাআল্লাহ, খুশি না নি? ই চাকর বেটা যদি মালিকর বাড়িত গিয়া যদি মালিকর বাড়ি ঘররে সুন্দর করিয়া রাখে, বিয়ান তুয়ালা উঠিয়া সারা বাড়ি পরিষ্কার করে, মালিকরে কিচ্ছু না জিকাইয়া বাড়ির ফুরকি ফারেদি সুন্দর সুন্দর গাছ গাছালি লাগায়, রাস্তার মাঝে ফুলশয্যা, ফুলর বাগান উগান, ফুলর গাছ উছ লাগাইয়া সুন্দর করে। অর্থাৎ মালিকর মূল ডিউটির বাদে যদি দেরি কিছু কাম করিয়া চায়, ই চাকরে তার মালিকর মন জুগাইয়া খুশি করতো, ই সুযোগ আছে নি? মাতউক্কা। না ইলা কুনু মালিক আছইন উল্টা রাগ করবা? মাতউক্কা। না খুশি অইবা? বুঝইন যান। আমরা আল্লার গুলাম হিসাবে আমরার উপরে নমাজ অইলো পাঁচ ওয়াক্ত। যদি ঠিকমতো পাঁচ ওয়াক্ত আদায় করিলাই, হারাম হালাল বাছিয়া চলি যাই, তে বান্দা হিসাবে বন্দার স্তরো আমরা কুনু রকম টিকিয়া আছি, আমরার চাকরির ডিউটি ঠিক আছে। মাতউক্কা। কিন্তু যদি আমরা ই চাকরি বাদ দিলাই, তে বান্দা হিসাবে যেমনি ভাবে আমি থাকতাম নায়, চাকর বেটা যদি মালিকর ডিউটি ঠিকমতো পালন করে না, আপনারা ফতুয়া দেউক্কা, ই চাকরর চাকরি রইবো? মাততা নায়। বেতন পাইবো? না উল্টা চুবও খাইতো পারে? তো আমরার লাগিও চুবে বাড়ছার। মাততা নায়। ইখান নিজে নিজে মিলাইন জানো। আউক্কা। যদি অউ মালিকর চাকরে যদি ডিউটির বাদে মালিকর গেছে বিনা বেতনর আশায়, বিনা বেতনর আশায়, কুনু পুরস্কার উপহার পাওয়ার না আশা করিয়া মালিকর মন জুগাইয়া যদি একটু দেড়ি দুসরা কাম কাজ করে, আর এই অবস্থায় যদি ইদর দিন আইয়া পড়ি যায়, বুঝইন জানো, আমি বাস্তবতার লগে কেনে মিলাইরাম, বিষয়টা হয়তো বুঝতে সহজ অইবো। তে যদি ইদর দিন আইয়া পড়ি যায় আর অউ মালিকে যদি তান সারা পরিবারর লাগি 20-50 হাজার টেকার কাপড় চোপড়, ইদর সরঞ্জামাদি যদি লইন, তে মনে কয় ই চাকরর লাগি ভুলেও কিচ্ছু লওয়া যাইতা নায়। আমি তো কইতে কইমু, মালিক যদি মানুষ অইয়া থাকে, তে তার বিবেক তনে বেটায় বেটার ফুয়াইন্তর লাগি, ফুড়িন্তর লাগি যেলা লর, ই চাকরর লাগি খুশ অইয়া আরো বেশি লওয়ার চেষ্টা। মাতউক্কা। আর যদি মানুষ না অইয়া অমানুষ অয়, তে তো আর কিতা করবা? কারণ আমরার দেশো তো ইলা বউত ভালা ভালা ভদ্রলোক অকল আছইন, 2-3 মাস চাকররে কাম করাইয়া বেতন দিবার আগেউ তিন পেচ লাগাইয়া, দরবার লাগাইয়া, আরো দাদু দেখাইয়া, বেতন থইয়া কুনাকুনি অবাদি পড়িয়া আখালুকির মাঝেদি যান। মাততা নায়? আছইন নি আমরার সোনা পাখি অকল? মাতউক্কা, আমরার মাঝে ইলা সোনা পাখি কইলজার টুকরাইন আছইন নি? আছইন। ইলা বালা কজন আছইন। ফুয়ায় আর বাপে অউ চাকররে হুনাই হুনাইয়া পরামর্শ কররা, পারলে কাইলকে বস্তা দুইটা এখানো করিস আর আই দারে দাঁড়াইয়া লইস, কাইল রাইতো হুতাইয়া কাম বাট্টি করিস। আর বেতনর আশা করতায় নি? আমার ভাই অকল, বন্ধু অকল, যেমনি ভাবে আমি আল্লার গুলাম হিসাবে পাঁচ ওয়াক্তি নামাজ আমার উপরে ফরজ, ঠিক তেমনি ভাবে আমার অউ মুরব্বির লাগিও ফরজ। কিন্তু আমি পাঁচ ওয়াক্তির মাঝে কুনু মুসলমান আছি, তিন ওয়াক্ত আছে, দুই ওয়াক্ত নাই। কেউ আছইন তিন ওয়াক্ত আছে, দুই ওয়াক্ত নাই। কেউ আছইন চাইর ওয়াক্ত আছে, এক ওয়াক্ত নাই। কেউ আছে এক ওয়াক্ত আছে, চাইর ওয়াক্ত নাই। কেউ আছে মাশাআল্লাহ সাপ্তাত, সারা সাপ্তা নাই। শুক্রবার আইলে ইমাম সাবরে সৌজন্য সাক্ষাতের জন্য গিয়েছিলেন। মাতউক্কা, এমন বাটে যাইন আর এমন বাটে আইন, বুঝা যায় ইমাম সাব আইয়া দাসর বাজার আটকি গেছলা, কুন বিপদো পড়ছইন, তানরে উদ্ধার করিয়া লইয়া আইছে। মাতইন না কেনে? ইলা বাট করি যাইন আর আইন নি নে, না কিতা? ইলা মুসলমান আমরার দেশো নাই? ইয়াল্লা, ইগনাইন কইলে তো আরো এক চুপ খাইমু। কারণ ইলা মুসলমান আছে, এমনে নমাজ পড়ে না, ভুটর চান্সে নমাজি বনে। ইগুইন্তরে আমি নাম দিছি এজিদি মুসলমান। এজিদ। বেজার অইন না জানু। নমাজি বন্দায় ভুট পাইবার লাগি নমাজ পড়তো নায়। আমরার দেশো ইলা 100-র মাঝে না অইলেও 10-20 জন পাইবায়। এমনে তাইন নমাজ পড়ইন না, নির্বাচনর একেবারে টার্ম। পাঞ্জাবি টুপি লাগাইয়া যারেউ পাইন, "সালাম আলাইকুম।" মাই আল্লাহু আকবার। "সালাম আলাইকুম।" খালি সালাম আল্লাহ। নাইনি আমার দেশো ইলা? মাতউক্কা, আছইননি? খুব ভালা মনো রাখইন জানো। নির্বাচন গিয়ালে দেখইন জানো কয়জনর নমাজ ঠিক থাকে। ইলা মুসলমান আছে, এমনে নমাজ পড়ে না। আইজকে হুনছে তারে দামান দেখাত আইরা, যেমনে হুনছে ফকিরর বাজারর কান্দা লইলিছইন, অউ সময় ঘরর বেটিন্তরে কয় রে, "আমি যাইয়ার গি মসজিদো, যুদি জিকাইন দামান কানো, কইও জোহরর নমাজ।" সাইনবোর্ড টাঙ্গাইছে রে বাবা, একেবারে ত্রিমুখী পয়েন্ট ব্যানার টাঙ্গাইছে। ইখান কেনে বুলে, অন্তত পক্ষে কইন্যার বাড়ির বেটাইন্তে হুনিয়া কইতা, আর যে চাতক। বুঝরানি কি জাত পোস্টার লাগাইছে? অইলো মুসলমানর বর্তমান অবস্থা, ঠিক নি? সোনা ভাইয়াইন, জুরে কও, ঠিক নি? যুদি কুনু রকম পাঁচ ওয়াক্তখান পড়ইন, তে বান্দা হিসাবে ঠিক আছইন। পাঁচ ওয়াক্ত নে পিছে দিয়া আইছইন, বান্দা নায়, বেন্দা বনিয়ার। আর কুন বেন্দা? দুজখো জ্বলার বেন্দা। মনো থাকবো তো? যেলা মালিকর কাম ঠিক মতো না করলে ফিটাও দিবো, বেতনে দিতো নায়, বেইজ্জত করবো। ঠিক, আমরার মালিকর ডিউটি না করলে আমরার লাগিও পরিণতি আছে নি? আল্লাহ, তুমি আমারেও তৌফিক দিও, আমার ভাই বাবা অকলরে তৌফিক দিও, কউক্কা আমিন। আমার ভাই অকল, কিন্তু ইলাও কিছু বন্দা আছইন, যেমনি ভাবে ওই চাকর বেটাগুয়ে তার মালিকর ঠিক ডিউটি পালন করিয়া আরো এক্সট্রা কিছু ডিউটি পালন করে, যেখান মালিকর চাহিদা নাই, কিন্তু তার মন তনে হে, কউক্কা, মন তনে, এতে কিতা মালিক খুশি না বেজার? ও আমরার মাঝে ওলা কিছু মানুষ থাকতা পারইন, যেইন ফজরর নমাজ তো টাইম মতো পড়ইনউ, ফজর পড়িয়া সব বারইয়া যাইনগি, আল্লার বন্দা মসজিদো বইয়া কিছু তসবি তাহলিল করইন, মাত বুঝরা না, জিকির আজকার করইন, সূর্য উঠলে ইশরাকর নমাজ পড়ইন, চাশতর নমাজ পড়ইন, এর বাদে মসজিদ তনে বারইন, সময় মতো জোহরর নমাজ পড়ইন, জোহরর নমাজ পড়িয়া বাড়িত যাইন, খাওয়া দাওয়া করিয়া কিছু সময় বিশ্রাম করিয়া আসরর লাগি আইন, আসর পড়ইন, মাগরিব পড়ইন, মাগরিব পড়িয়া সারা মানুষ বারইয়া যাইনগি, আল্লার বন্দায় আওয়াবিন নমাজ আরো ছয় রেকাত পড়ইন, এশার নমাজ পড়ইন, আগলস গিয়া নমাজ পড়িয়া ঘুমাই যাইন। আল্লার বন্দা ঘুম তনে, যে সময় আমরা বিভোর ঘুমো থাকি, অউ সময় আল্লার বন্দা আন্দাইর উঠিয়া আল্লার নামে আল্লার বন্দায় অজু করিয়া যায় নমাজর মাঝে আল্লার কুদরতি দরবারো খাড়া অই যাইন, চকুর পানি ফালাইয়া লম্বা রুকু সেজদা করিয়া কান্দইন। এইভাবে একদিন, দুই দিন, এক মাস, দুই মাস, এক বছর, দুই বছর, এক যুগ, দুই যুগ, এইভাবে বন্দায় আল্লার গুলামির ঠিক ডিউটি পালন করার পাশাপাশি আরো দেড়ি কিছু কাম করতে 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 নবীজিয়ে ফরমাইছইন, দুই টাইম, দুইটা সময় দোয়া কবুল অয়। এক সময় অইলো ফরজ নামাজর বাদে দোয়া কবুল অয়, আর এক সময় অইলো শেষ রাত্রিতে দোয়া কবুল অয়। আল্লার রসুলর কথা অনুযায়ী যে দুইটা টাইম দোয়া কবুল অয়, ই দুই টাইম ই আল্লার বন্দা ঠিক আছে, প্রত্যেক নমাজ পড়িয়া আল্লার গেছে আত তুলইন। আবার যে সময় আমরা ঘুমো থাকি, ই সময় আল্লা নিচর আসমানো আইয়া ডাকইন, কে কিতা চাও, কুন অসুবিধা, কুন অভিযোগ, কিতা চাইরায়? অউ সময় আমরা থাকি ঘুমো, আর আল্লার বন্দা আল্লার কুদরতি দরবারো কান্দইন। আর কান্দিতে কান্দিতে এক সময় আল্লার দয়া লাগি যায়, আল্লার বন্দায় কান্দইন, "আল্লা, আমি গুনাগাররে মাফ করো, আর তুমার মায়ার বন্দা অলি আল্লা অকলর লগ আমারে ধরাও, তুমার মায়ার বন্দা অকলর দলো শামিল করো।" অউভাবে তাইন একদিন, দুই দিন, এক বছর, দুই বছর, দিনর পর দিন, রাইতর পর রাইত খালি আল্লার গেছে কান্দিতে আছইন, আর আল্লার আর দয়া লাগি যায়। এক সময় আর ই মানুষটা আপনার আমার মতো স্বাভাবিক স্তরর বন্দা থাকে না, ই মানুষটা আল্লার নিকটবর্তী বনিয়া আল্লার বন্ধু অইযায়। শুনা ভাই, এর জুরে কইতে অইবো সুবহানাল্লাহ, জুরে কইতে অইবো সুবহানাল্লাহ। বুঝিয়া থাকলে জুয়াব দেউক্কা। একজন মালিকে তার চাকরে দেড়ি কিছু কাম করলে যুদি মায়া করিয়া ই মালিকে যুদি তার চাকররে ইদর দিন আনিয়া ফ্রি কাপড় চোপড় দিয়া যুদি খুশি করতে পারে, যে মালিক কুলিল্লাহুম্মা মালিকাল মুলক, তামাম সৃষ্টি জগতর বাদশাহীর মালিক কে? জুরে কইতে অইবো কে? তুতিল মুলকা মান তাশা ওয়া তানজিউল মুলকা মিম্মান তাশা ওয়া তুইজ্জু মান তাশা ওয়া তুজিল্লু মান তাশা বিয়াদিকাল খাইর ইন্নাকা আলা কুল্লি শাইইন। ই কাদিরে মতলকর ই ক্ষমতা আছে নি? জুরে কইতে অইবো, আছে নি? তখন ই বন্দার প্রতি আল্লার দয়া লাগি যায়, আর ই আল্লার গুলামরে আল্লায় তার বন্ধু বানাইলায়। আর যখন বন্ধু বনি যায়, হাদিসে কুদসি, আল্লায় ফরমাইন, আমার বন্ধু যখন মানুষ বনি যায়, তখন ই বন্ধু অউ বন্ধু বনে, হে তার আত দি যেখান করে, আসলে ই আত ইখান তার নায়, ই আত আমি আল্লার কুদরতি আত বনি যায়। তার মুখ দি কথা কয়, কিন্তু ই মুখ ইখান তার নায়, আমি আল্লার কুদরতি মুখ অই যায়। তার চোখ দি দেখে, কিন্তু ই চোখ ইগুন তার নায়, আমি আল্লার কুদরতি চোখ বনি যায়। মাত বুঝরা নি বা চাও? এখন যুদি হউ পয়লাকুর কথার লগে মিলাইন, তে একটু মিলতে পারে। কউক্কা চাইন, সব মানুষ এক সমান তো? মাত্তা নায়। সমান? সমান? আমার চউখ আর আপনার চউখ সমান? জি অয়, সমান? জি না। মুজাদ্দিদে আলফে সানি, মুজাদ্দিদে আলফে সানি সরহিন্দি ফারুকী রহমতুল্লাহ আলাইহি। আমি গুনাগার, তান মাজার শরীফ জিয়ারত করছি ভারতর সরহিন্দর জমিনো। যে আল্লার অলিরে আল্লায় এত বড় চক্ষু দান করছিল, এত পাওয়ারি চক্ষু আল্লায় তানরে দান করছিল। মুজাদ্দিদে আলফে সানিয়ে কইতা, আমি জমিনো বইয়া নিচেদি নজর করলে আল্লার সৃষ্টির নিচে কিতা আছে আমি দেখতাম পারি, জমিনো বইয়া উফরেদি নজর করলে আল্লার আরশে আজিম পর্যন্ত আমি দেখতে পারি। বড় করি কইতে অইবো সুবহানাল্লাহ। আল্লার অলি অকলর চউখ আর আমরার চউখ সমান নি? মাত্তা নায়, সমান নি? তান তানর চকুত পাওয়ার আছে, আমরার চকুতো পাওয়ার আছে। জি অয়, পাওয়ার আছে, ঠিক আছে, তবে তান তানর চউখ দিয়া চাইলে একজন অযোগ্য মানুষরে যোগ্য বানাইতা পারইন। আর আমরার চউখ দিয়া বেটার টমেটোর বাগানেদি চাইলে বিয়াল আইতে আইতে টাটা ফালাইতাম পারি। মাত্তায় নায়। তে দুইও চকুর পাওয়ার সমান তো? মাতউক্কা? খুব ভালা বুঝইন যেন। আজান অইগেছে। আমার ভাই অকল, বন্ধু অকল, আমি কেনে ই মাতখানাইন মাতিলাম, সংক্ষেপে আপনারার সামনে আমার মূল কথাখান আমি তুলিয়া ধরতাম চাই। আল্লার খাস মেহেরবানি, এই জমিনর মাঝে আমরা হতভাগা অকল হিন্দুস্তানর জমিনো জন্মিছি। যদি ভাগ্য চক্রে আল্লায় শাহজালালরে ই জমিনো না পাঠাইতা, তাইলে হয়তো বা আমরা দুর্ভাগা হতভাগা অকল আইজ আমরার নামর করেদি শ্রী কৃষ্ণ অতা লাগাইল থাকলো। সোনা ভাই, এর নজরে কও, ঠিক নি না ঠিক না? আজকে আমরার মা বইন অকলে জুগাড় দিলা অনে, উড়ুলুড়ু দিলা অনে। বেটিন্তর কপালো সিন্দুর থাকলো অনে। আমরার ভিন্ন দুত্তি থাকলো অনে। ঠিক নি? আজকে শাহজালাল আওয়ায় ই জমিনো আমরার লাভ অইছিল না ক্ষতি অইছিল? দয়া করি আত তুলিয়া কইতে অইবো, লাভ না ক্ষতি অইছিল? সবচেয়ে বড় লাভ কিতা অইছিল? বুলে, আল্লার দিন আমরা আজকে পাইছি। জুরে কও, ঠিক নি না ঠিক নায়? আজকে আল্লা পাইছি, নবী পাইছি, ধর্ম পাইছি, কুরআন পাইছি। এক কথায়, দুনিয়াত তনে জান্নাতি অইয়া যাইবার সুযোগ আল্লায় আমরারে দান করছে। দুই নম্বরে, শাহজালাল সাব দুনিয়াত তনে গেলা 700-800 বছর আগে। ই জমিনর মাঝে ইমান লুটেরা ডাকাইত অকলে যেভাবে মানষরে বেড়ছিল, ই অবস্থার মাঝে যুদি আল্লায় ফুলতলি সাবরে না পাঠাইতা, হাছা করি কউক্কা, আমরার লাখান মুসলমান বেড়া লাগলাম অনে না নি? সোনা ভাই, এ নজরে কও, বেড়া লাগলাম অনে নি? আত তুলিয়া কও, বেড়া লাগলাম অনে নি? আজকে আমরা বেড়া লাগিয়া। জুরে কও, বাঁচাও ইমান, বাঁচাও দেশ। ওলি আল্লাহর তলোয়ার, শাহজালালের তলোয়ার। নারায়ে তাকবীর। দ্বীন ইসলাম, দ্বীন ইসলাম। নারায়ে রিসালাত। আজকে তাকবীরর ধ্বনি বড় দেও, কারণ দুনিয়ার বেঈমান অকলে দেখউক, ই জমিনো আল্লার গুলাম অকল এখনো দুনিয়াত আল্লায় বাঁচাইয়া রাখছে। ঠিক নি না ঠিক নায়? আজকে যে জানোয়ারর বাচ্চাইন্তে শাহজালালর মাজাররে শিরকর মরকজ কইয়া আখ্যায়িত করছে, আবারও কইয়ার, প্রকাশ্য তওবা করো, আর নাইলে জানিয়া রাখিও, ফুলতলি সাবর আওলাদ অকলে ডাক দিলাইলে ই জমিনর লাখ লাখ মানুষ কাফন শরীলো লইয়া ময়দানো নামতে বাধ্য অইযিবো। ঠিক নি? কাফন লইয়া ময়দানো নামি যিবো। ই জমিনর ইতিহাস আছে, ইতিহাস আছে। আব্দুল আহাদর লাখান লাখো মানুষ অকলে বন্দুকর সামনে বুক ফাতাইয়া দিয়া শহীদি দরজা নিবার লাগি পাগল অইযিবো। আল্লার ওলি অকলর ইজ্জত বাঁচানির লাগি ই জমিনো ইমানদার অকল আছে নি না নাই? মনে কররায় জঙ্গল খালি, বাঘ নাই, টের পাইছো না। আল্লার ওলি অকলর উত্তরাধিকার আল্লায় রাখছে। ইনশাআল্লাহ, যতদিন ই জমিনর মাঝে হক্কানি উলামায়ে হজরত অকল আছইন, অতদিন এই জমিনর মাঝে বেঈমান অকলর কুনু আখড়া অইতে দেওয়া যাবে না, ইনশাআল্লাহ। জুরে কও, ঠিক নি না ঠিক না? মনো রাখইন জানো, ভুল বেয়াদবি মাফ করইন জানো। মনর আবেগে আসলে বউত শক্ত কথা মাতা লাগে। আর ইতা আমরারে মাতাইবার লাগিও কয়েকদিন বাদে বাদে ইঞ্জেকশনে খান ছাড়ে। বিঙ্গুলর আড়িত মারে, বুঝেন না? টেস্ট করে। ঠিক নি? ভাইরাল অইতো কইছে আমার ভাই। ভাইরাল অইতো করি। ওই ভাইরাল অইতে। শুয়রর গুস খাস না নে, মানষে হুনবা নে, তুই কত বড় ভালা কাম করছস। দুনিয়াত ইলা আনকমন কাম কে করবো, পারলে খট্টাত গু কতখানি লইয়া খাইলে। দেখইন না, দুনিয়াত তো হুনছিলাম কুন দেশে এক বেটায় এক হোস্টেল না রেস্টুরেন্ট করছে, ইগু রেস্টুরেন্ট অইলে সারা বাথরুমর সরঞ্জাম দি। মাত বুঝছইন না? সারা বাথরুমর সরঞ্জাম, হেও তো ভাইরাল অইছে। হ্যাঁ? আশ্চর্য জিনিস, ই কি অবস্থা শুরু অইছে। আমার ভাই অকল, বন্ধু অকল, আমার বড় ভালা লাগলো আপনারার এলাকাত আইয়া। আমি আরো কয়েক বছর আগে একবার আইছলাম, আজকেও আইছি। অয়, আল্লার ওয়াস্তে আমার উপরে মনোকষ্ট নেইন না জানো। যোগ্য উলামায়ে হজরতে তশরিফ আনরা। আল্লায় যুদি হায়াতে বাঁচাইয়া রাখইন আর সুস্থ শরীরে আর কুনদিন আইতে পারি, ইনশাআল্লাহ আমি আমার কথা ফুরাই মুখতসর এক দোয়া করমু। সাল্লাল্লাহু আলা আয় না, দুই রঙ্গ অয় না। বন্ধু আর বন্ধুরে যখন আল্লার গেছে যখন বন্ধুয়ে কুনু আবদার করিলাইন, তখন অস্বাভাবিক কামরে আল্লায় স্বাভাবিক বানাইয়া ইকটারে প্রকাশ করিলে। সুবহানাল্লাহ। কেনে? কিতার লাগি? বলে, আলা ইন্না আউলিয়া আল্লাহ। আল্লায় কইন, নিশ্চয় যারা আমার ওলি বনি গেছইন, যারা আমার ওলি অইগেছইন, লা খাউফ, তারার কুনু জাতর ভয় নাই। জুরে কইন সুবহানাল্লাহ। আপনে আমি আন্দাইর রাইত, আন্দাইর রাইত যুদি আপনে আমি জুতির কালা বিলাই এগু দেখি, অনো পেশাব করি দিই। জংলিয়া শিয়াল দেখলে তো আর কথাও নাই। মাতইন না। না, হাছা করি কউক্কা, আল্লার মায়ার বন্ধু যেরা, এরার সামনে বাঘ আইলেও এরা বাঘরে ভয় করছইন নি? মাত্তা নাই। মাল্লাহুল মাওলা ফালাহুল কুল, কারণ কিতা? বলে, বন্দা যখন, তুমি যখন আল্লার বনি যিবায়, তখন তুমার প্রত্যেকটা কাম আল্লায় গোটা সৃষ্টি জগতরে তুমার বানাইয়া দিলাইবা। বড় করি কউক্কা সুবহানাল্লাহ। যখন আল্লার বনি যিবায়, তখন জগৎটা তুমার বনি যিবো। বাদশায় পাঠিয়া দিরা সম্পদ, পুয়া অইছে বউত দিনে। এক এক কর্মচারীরে কইরা রে, কে কিতা চাইবায় খুশি মনে আইজকে দিলাইমু। খাস খাদিমা যে বেটি আছিল, বেটিয়ে দেখা যায় কিচ্ছু চায় না। বাদশায় জিকাইলা, "রে গো, তুমি কিচ্ছু চাও না?" বেটিয়ে কয়, "বাদশা, আমি চাইমু যেতা, ইতা আপনে দিতা পারতা না, এর দায় চাইয়ার না।" বাদশার তো উঠছে রাগ। কইলা, "বেটি, লাখ লাখ টেকার মাল দিলাম মানষরে, তুই এমন কিতা চাইবে তোরে দিতাম পারতাম?" বলে, "বাদশার কইবার কাম নাই, আমি যেতা চাইমু আপনে দিতা পারতা না, গতিকে চাইয়ার।" বাদশা তো আরো চেতাইছে। "হাউডি ক কিতা চাস?" "বাদশা, হাছা যুদি কইন দিলাইবা, আমি কইয়ার পারতা নায় দিতা, এর বাদেও কই।" বলে, "ক যেতা চাইবে দিলাইমু।" বলে, "বাদশা, আমি কুনু সম্পদ চাইয়ার না, আমি আপনারে চাইয়ার।" খাইলায়নি খাওয়ায়। বাদশা জিকাইলা, "ইখান কেনে কস?" বলে, "বাদশা, আপনে কেউরে টেকা দিরা, কেউরে সোনা দিরা, কেউরে অতা দিরা, হতা দিরা। আমি চিন্তা করলাম, যুদি আমি আপনারে পাইলাই, তে সারা বাদশাই আমার অইযিবো, তখন আমার কিচ্ছুর আর অভাব রইতো না।" কথা ঠিক নি না ঠিক নি? ঠিক বন্দা যখন আল্লার বনি যায়, গুলামি করিয়া যখন আল্লার গুলাম, আল্লার নিকটবর্তী অইযায়, আল্লার বনি যায়, তখন ই বন্দার জগতো আর কিচ্ছুর অভাব অয় না, সবতা আল্লায় তার গুলামর আতো তুলিয়া দিলে। এদায় মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারব। হাদিসে কুদসি, যুদি তুমরা কুনু আল্লার ওলির লগে আদাওতি করো, কুনু ওলি আল্লার লগে যুদি কেউ দুশমনি করে, স্বয়ং আল্লায় তার লগে যুদ্ধ ডিক্লেয়ার দেন, যুদ্ধ ঘোষণা করেন। মাত বুঝরানি? যে শাহজালালর লগে বেয়াদবি, আমরা মাতিয়ার, আমরার ইমানি দায়িত্ব পালন করিয়ার, কিন্তু ই বিশ্বাস রাখইন জানো, ওলি আল্লার লগে বেয়াদবি করিয়া কুনু বাবায় ছাড় পাইছইন না। কারণ আল্লার ওয়াদা তো মিছা অইতো পারে না। কথা ঠিক নি না? ঠিক না? ফাকাদ আযানতু বিল হারব। আল্লায় কইন, তার লগে আমি আল্লায় যুদ্ধ ডিক্লিয়ার দি। অখন আল্লার লগে যুদ্ধ করার ক্ষমতা আছে তো? আছিল, ফিরাউন, অউ যে নমরুদর আছিল। নমরুদর আছিল, 60,000 সৈন্য লইয়া ময়দানো গিয়া ইব্রাহিম আলাইহিস সালামরে কইলো, "তুমার আল্লারে কও তান সৈন্য দিতা।" কি জাত যুদ্ধত গেছিল, বুঝরায় নি? কত অইল বাদেউ গিয়া ফাল মারে, কয়, "কই, আইতা নায়।" আল্লায় কইন, "ও জিব্রাইল, কে কাফর তালাটা খুলিয়া মশার দরজারে খুলিয়া দে।" মশার ফাড়র দরজা খুলিয়া দিছইন। অউ নাফরমানর কারণে মশা আইছে রে ভাই দুনিয়াত। অউ খবিছ গিয়া আনাইছে মশা। হায় হায়, যেমনে আল্লার হুকুমে মশার ফাল আইরা, হে তো তীর তরোয়াল ঢাল অতা লইয়া গেছে যুদ্ধত সৈন্য লইয়া। ইব্রাহিম আলাইহিস সালামে আখতা উঠিয়া কইন, "ওই নমরুদ, আমার আল্লার ফাল আইতে আছে।" যেমনে হুনছে কয়, "এই রেডি অও রে।" বুঝরায় নি কি জাত রেডি করা? অখন মশার ফালর আর যেছা তক, মশার মাঝে একটা জিনিস বড় মারাত্মক, কামড় তনেও মারাত্মক। যুদি কানর গুড়িত আইয়া বাঁশি বাজাইতো, হায় হায়, তিন রাইত করি উজাগরিয়ে থাকলে চাচা, ই বাঁশিয়ে কাম বন্ধ অইছে। আমি প্রায় দিন টেস্ট করি, লেফর তলে কল্লা হারাইয়া, যে সুন্দর উপরেদি সুর দে। মাত বুঝরা নি? যেমনে কুয়ে গাবর মশার ফালে সুর লইয়া যখন আইতে রওয়ানা দিছইন, কই রে রেডি অও রে বেটাই। সবটি তো তীর তরোয়াল লইয়া রেডি। আচ্ছা, হাছা করি কউক্কা যেন, তরোয়াল দি ছেদ মারি মশা কাটা যাইবো তো। যেমনে আইয়া আক্রমণ আরম্ভ অইছে, এক একটারে যেন কত লাখে বেড়ছইন। ই অবস্থার মাঝে মারে ছেদ, কিওর মশা কাটতো, তার লগরগুর কল্যাণ। কতগু সেফটা অইছইন এমনে, আর কতগু জান বাঁচাইয়া ভাগা। নমরুদে ইয়া হালত দেখিয়া গেছে, ই কয়, "বাবারে, জীবনে বউত বাহিনী দেখছি, ইব্রাহিমর আল্লার ই বেকুটা বাহিনী রে বাবা। সাইজ ছুটো, বউটাইন গিয়া গফরের, বউয়ে কয়, 'ইলা দত কেনে?' খালি ওলা দতে।" কইলো, "গেলা অত জোর করিয়া, ইলা দত কেনে?" বলে, "মাতিস না। ইব্রাহিমর আল্লার এক বাহিনী, সাইজে ছুটো অইলে বেজুইতা কামায়। ডাইরেক্ট সিরিঞ্জ লাগাই।" আল্লার দোয়াই রে ভাই, ইউটিউবো ইগনাইনটা টুকরাইয়া ছাড়িস না, তুমরার দোয়াই দিয়া। এ কথা প্রসঙ্গে কইয়ার। মাত বুঝরা নি? সারা বিস্তারিত হুনলে বুঝা যাইবো। ঠিক নি বা চাও? যেমনে অতা গফরের বউর লগে আখতা চাইয়া দেখে লেংড়াটা সামনে। হায় হায়, হয় গো বিবি, অউ অগুর লগর এগু দেখিয়া আর অউ আইছে। আর ইগু লেংড়া চাচা। ইগে আল্লার গেছ তনে পারমিশন লইয়া আইছে, "আল্লা, মুই লেংড়া রে বা, মরে দিলাও।" হে আর ইবাদি মাঠো না গিয়া আইছে প্রাইভেট। আইয়া অতা বউর লগে মাতে নমরুদে, আর আখতা তান সামনে মাতি মাতি আর সাইলেন্সারেদি ঢুকছে। ডাইরেক্ট গিয়া মগজো। বুঝরায় নি কি চেয়ারো বইছে। পয়লা টেস্ট করে। যেমনে অউ বউরে কয়, "ও বউ, হামাই গেছে গো ভিতরে, কে ছিস?" ইবায় বাড়ি মারলে মশায় কয়, "তুই তোর ডিউটি পালন কর, আমি জিরাই।" হে বাড়ি আইলে হিগু বন্ধ, আর হে বন্ধ অইলে হগ্গে গেছে। আরম্ভ অইছে আরো ডিউটি। শেষ পর্যন্ত 3 দিন অইগেছে, এগুরে ডিউটি দিছে, কইছে খালি খেস মাথাত, জুতা দিউক আর লাকড়ি দিউক, খেসের খালি। যত সময় একজন মানষর খানি নাই, ঘুম নাই, খানি নাই, ঘুম নাই, 3 দিন 3 রাইত। আখতা তার উঙ্গানি পাইছে, মনে কয় মশায় কয়, বউত সময় চান্স পাইছে। দিছে কামড় আর ইগু বেড়া নমরুদে উঠিয়া কয়, "এই কি গো মারুস না ওই? কত লস না ওই?" দিছে জান সব, ইয়া একটা এমন খেসা দিছে, একেবারে সাইনবোর্ড উল্টাই দিছে। যেমনে আলি ইবাদি সাল্লা উল্টাইছে, মশা কয়, "Good bye, thank you, good." হে তার প্রতি। আল্লার লগে যুদ্ধ করতায় নি? মাততায় না, যুদ্ধ করতায় নি? আল্লার লগে কেউ যুদ্ধ করিয়া পার পাইছইন নি? আল্লায় কইন, "আমার অলি অকলর লগে যেতায় দুশমনি করবো, আমি আল্লায় তারার লগে যুদ্ধ ডিক্লেয়ার দিলাম। মনো থাকবো নি? কুনু অলি আল্লার লগে বেয়াদবি করিয়া কুনু বেটা ই জমিনো সুখী শান্তি অইছইন না, অইতা পারতা না, লেখিয়া থই দেউক্কা। যত বেটাইন্তে অলি আল্লার লগে বেয়াদবি করছে, ইগুইন্তরে ঘাটে ঘাটে আল্লায় বেইজ্জত করছে। আল্লায় আমরারে মউত পর্যন্ত আল্লার মকবুল গুলাম অকলর লগ ধরাইয়া আল্লার গুলামির জিন্দেগি করিয়া যাইবার তৌফিক দিতা কউক্কা, আমিন। বড় করি কউক্কা, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। সাল্লাল্লাহু মুর্দা উম্মতরে মাফ করি দেও, খাস করি আমরার মা বাপরে মাফ করি দেও, দাদা দাদি নানা নানি খেশ আকারিব, দেশে বিদেশে যত মুর্দেগান আছইন মাফ করিয়া দেও। ইয়া আল্লাহ, ই মাহফিলরে আউয়াল তনে আখের পর্যন্ত কবুল ফরমাও। বিমারি অকলরে শিফা দেও, বিদেশি অকলর বায় দয়ার নজর করো। আল্লাহ, বড় মায়া করিয়া তুমার হাবিবর উম্মত বানাইছো, মকবুল অলি অকলর লগ ধরাইছো। তুমার মায়ার বন্ধু অকলর লগে দুনিয়া আখেরাতে আমরারে তুমি কবুল করো। আমরার মুহাদ্দিস সাব হুজুরর কবররে জান্নাতুল ফিরদাউসর টুকরা বানাইয়া দেও। আমরার মুর্শিদ কিবলার দরজারে বুলন্দ করি দেও। শাহজালাল শাহ পরান 360 আউলিয়ার দরজারে বুলন্দ করিয়া দেও। ই মাহফিল তনে আমার গুনার কারণে কুনু মানুষরে খালি বিদায় করিও না। ই আতরাফর মুর্দেগানরে মাফ করি দেও। আমার যে ভাইয়াইন্তে দিন রাইত দৌড়াদৌড়ি করিয়া, কষ্ট করিয়া, টেকা পয়সা ধন দৌলত খরচ করিয়া ই মাহফিলো সাহায্য করছইন, তারারে দুনিয়া আখেরাতে তুমি আল্লায় সাহায্য করিও। بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم.